มีถุงยางอนามัยครับ กับยาพ่นครับ ดีแล้วที่บ่เป็นหยัง ผมบ่ยุ่งครับ ผมบ่ยุ่ง มันก็ปวดเอาไปปอดหนึ่งแล้วมันละ เพราะว่าผมบ่ยุ่งอยู่แล้วครับ พวกยาเสพติดผมกินแต่กระท่อมนี่ครับ ผมให้เบิ่งอันนี้เลย เพราะว่ามันปลดล็อกแล้ว แต่ว่ากระท่อมนี่เขาบ่ได้ต้มน้ำมันบ่ อ๋อครับ บ่ได้กินครับ บ่ได้ต้มใส่พวกไอ้โค้กใส่ยาแก้ไอใส่หยังวะ อย่าไปเฮ็ดนะ ผิดกฎหมายกันเด้ ครับ มันผิดอยู่ มันผิดอยู่ เป็นยาครับ ผมกินเป็นยาเป็นโรคเบาหวานเนี่ยนะครับ ผมต้องกิน เออ นั่นมันดี ดี ดี เขาก็อีปลูกอยู่นะ ฮะ อ๋อ ก็ว่าปลูกแต่แล้วโลละโจได้นะ มีต้นบ่นะ ครับ ต้นบ่มี ผมสั่งมาครับ อ๋อ สั่งมาจากใต้ครับ ซื้อมา ถ้ามีต้น ตอนให้ได้ดีซื้อเอาครับ อ๋อ มีครับ มีน้องดาวขายอยู่ อยู่บ้านหนองมอนั่นต้นละ 300 ครับ ต้นใหญ่บ่ ก็ต้นอย่างนี้นะครับ แล้วเขาติดตาบ่ ติดตา อันนี้ติดตาแล้วครับ ต้นละ 300 นึงบ่ ครับ แต่มันต้องติดตาครับตัวนี้ เดี๋ยวมาเอา เดี๋ยวมาเอา ก้านแดงบ่ อันนี้ก้าน นี่ครับ ก้านแดง อ๋อ อันนี้ครับ ก้านแดง ก้านแดง ก้านแดงมันต้องแดง นี่ใบโฮมของมันบ้านเฮา บ่เป็นหยังดอก บอกให้ไอ้ตลาดของมันมา ก็ลูกแปรมาครับ มาแล้วบ่ มาแล้ว เนี่ยบ่เป็นหยังดอก ดีแล้ว ก็ให้คุณนะครับ เขาจะได้ไปสู้กันนั่นนะ คนที่เขา จ้า ห้องแม่ก็มีที่เบิ่งนะ เบิ่งได้จ้ะ นี่ห้องเพื่อนก็มีครับ เพื่อนก็มีครับ ห้องแม่นี่ห้องผม เออ เขาก็สิเบิ่งแต่ห้องตัวนี่ละ บ่เป็นหยังดอก ที่สุดแต่ห้องตัว เพราะว่าแม่ก็บ่ได้บ่มีซื้อแม่มา อ๋อ เขาบ่ได้ซัดมา เขาซัดมา ผม เออ เขาซัดมา เพราะว่าผมสั่งของมาหลาย สั่งใบกระท่อมยังมากิน อ๋อ ผมได้รู้นี่แหละ เพราะใบกระท่อมมันบ่ผิดดอก บ่เป็นหยัง แต่ก่อนผิด ก็ผมมักซื้อกับเด็กน้อยซะนี่นะครับ มันออกไปซื้อกับเด็กน้อยซะนี่นะ ก็เลย เขาก็เลย มันก็เลยว่าผมค้า ผมเสพนะ แต่คนว่าผมเสพ เออ เขาจะได้สบายใจนะ ผมสบายใจเลย พ่นเลยครับ บอกเขาเลย จะมาซื้อบางคนกูแล้ว เราจะว่าบ่เจอจังเลย เขาต้องเจอนะ เข้าใจปะ อันนี้มันยาก โอ้ย จนอันนี้เบิด โอ้ ผมบอกว่าบ่เคยเห็น บอกเขาไปทุกมื้อนะ พวกเขาเห็นกันทุกมื้อนะ ไปบ้านบ่เจอก็มันจะได้พิสูจน์กัน แล้วตำรวจก็เฮ็ดหน้าที่ตำรวจไป ให้มาจากให้มาจากให้เนี่ย สารวัตรกำนันบ่ครับ ผู้ช่วยครับ เออ ผู้ช่วย เบิ่งซอยครับ เบิ่งซอยครับ พอดีกำนันบ่อยู่ก็เราจะได้ผู้นำหมู่บ้านมาเบิ่งนำก็ เออ เอิ้นมา ก็พอดีแล้วครับ นี่ฮะ กินเหล้าอยู่กับ มีแมสบ่ เอารถเนี่ยมา ใส่แมสเด้ โอ้ ครับ ดีนะ รถก็เป็นยังค่อยจัดๆ เนี่ย เบิ่ง ใส่แมส เป็นไง รถตัดถนน โอ้ย ห้วยกับบ่ เอ้า แล้วมันมีหยังเหรอ บอกว่านอนหลับอยู่พอดี ผมยังจองแยงจองแยงมา ยังมาค้นยังผมวันนี้ยังงงอยู่ ก็มีของมีค่าอยู่ในห้องมีหยังเด้อ บอกก่อน บ่มีครับ บ่มี มีแต่กล้องซื่อๆ นะครับ บ่ อันใดบอกมีค่านะ แล้วก็สำรวจเบิ่งแล้วเขาจะได้เซ็นชื่อว่า ถ้ามันเสร็จแล้วก็อยู่บ่มีหยังสูญหายเสียหายนะ อ๋อ ครับ ผมก็อัดไว้ อัดอยู่คือกันนี่ครับ โอ้ย เพราะว่าเขา สัตว์ทอดนี่สุดยอด เออ แล้วแต่เขาครับ มันบ่แม่นสัตว์ทอด มันเป็นคำที่สัตว์ทอดนั่นมันหลาย นั่นมันหลาย หลายปากนะ ว่าผมเฮ็ดหยังเนาะ มาสุดเลยครับ ดีที่สุดละ ครับ เออ เขาบ่มีหยังก็สบายใจแล้วก็จบ ผู้ซอยก็ว่า โอ้ย บ่มีหยังหรอก มัน เข้าใจปะ ครับ ก็น่าเลย ถ้าบ่มีก็แล้วไป โอ้ ก็เลยงงเลยนะ หน้าที่ หน้าที่ ผมก็บ่ได้ว่าหยังครับ หน้าที่ เนี่ยว่าอย่างหน้าที่ก็เป็นหน้าที่ แม่น แล้วหน้าที่ให้ตำรวจเฮ็ดหยังเนาะ ตำรวจมาหา เออ ที่มันผิดกฎหมาย ที่กฎหมายบัญญัติมันเป็นความผิด มันเป็นความเดือดร้อนประชาชนเป็นหยังนะ ถ้าเฮามาแล้วบ่มีก็แสดงว่า เออ กูบริสุทธิ์ใจนะ ย่างดิ้นออกไปเลย สบายใจ เล่านี่กฎ เล่าคือกฎหมายฆ่ากันอีหยังมา มา ไม่เป็นไร คนกันฆ่ากันนะ นั่นนะ มาเพิ่นแล้ว ก็แจ้งยังมานะ คนไทยก็มาซาซอยเนาะ ตอนนี้นะเบิดนะ แต่กันเบิดนะ มีแต่ 220 บาท โอ้ยเนาะ เอ้ย เฮ็ดบ้านงามจริงๆ เว้ย พ่อเฮ็ดให้ครับ เออ แล้วพ่อไปอยู่ไหนมานะ พ่อไปเฮ็ดงานแล้วครับ พ่อเป็นช่าง ไอ้ช่างอันนี้ครับ โอ้ เราเฮ็ดดีเว้ย เฮ็ดงามเว้ย แกเป็นช่างครับ แกเฮ็ดสร้างบ้าน เป็นช่างบ้านครับ เฮ็ดให้ลูกงามด้วย พ่อเฮ็ดให้ ก็เลย อันนี้พ่อไปเฮ็ดงานต่อหาเงินเหรอ ใบกระท่อมนี่บ่ผิดกฎหมายใช่ไหม นี่ก็ได้ครับ เปิดเลยครับ ครับ เปิดเลยครับ ผมโทษใจอยู่แล้ว เกือบร้อย เอาเลย เกือบร้อยนี่ โอ้ย ผมมาก พรบเครื่องดื่มเผลอนั่นนะ เออ กินแต่เหล้าแอลกอฮอล์แฮง เอาครับ มาหนุ่ม เบิ่งซอยเด้อ โอ้โห เบิ่งห้องบอกว่ามีแค่นี้แหละ ไอ้นั่นหมุนได้บ่ นั่นเป็นหัวนั่นบ่ เออ หมุนออกได้ครับ เออ เดี๋ยวมัน ก็ค่อยๆ เด้อ เพราะว่าผม อันนี้นิดเดียว แค่ดึงออกสินะ เอาครับ เก้าอี้มันหักบ่ครับ เออ ยกขึ้นก็ได้ครับ ยกขึ้นมาเลยก็ได้ครับ แต่อันนี้อยู่ อ้าว ถามผู้นี้เนี่ย ก็เลยที่ว่ามีเดียวเลยนะ เนี่ย ถามผู้นี้ หาที่ไหนที่บ้านเนี่ย สร้างบ้านเนี่ย เนี่ย ที่เนี่ย แม่สั่งให้ เดี๋ยวผมออกให้ เออ อันนี้ก็ออกได้ แกะอะไรนะ แกะดึงเอาสินะครับ ก็ โอ้ ดูแล้ว เอาเลยครับ โอ้โห อันนี้อะ เออ นี่นะ เอิ้นแม่นั่น เออ ไปหาบ้านเนี่ย เออ เบิดบ้านนาลีห้า มึงห้า ผู้นี้มึงเนี่ยมาค่ะ มึงเนี่ยเป็นลูกชายมาสร้าง ลูกชาย เออ ผมบ่มีเงินเนาะ ตกงานโควิดกันเบิดแล้ว พอแล้ว ค่อยๆ เด้อ เพราะว่ามันมีอันนี้อยู่ รอยต่อวะ รอยต่อ เพราะว่ามันต่อ เพราะนี่เนาะ มันเป็นรอยต่อนะ ถ่ายวิดีโอไว้คือกัน ช็อปเปอร์ครับ ซื้อมา 1,000 เดี๋ยว เราบ่เฮ็ดผิดจะไปยัง เข้ามาดี แม่นนะ พวกผมก็บ่เคยเจอจักเทื่อเนาะ เขาพาคนมา เอ้า มันหยังมาวะ นี่ กินแต่กระท่อมอยู่ โอ้โห เซ็งเลย จักอีหยังมาวะ กระท่อมนี่เฮากินซะแล้วเคี้ยวก่อน เคี้ยว บางทีก็เคี้ยวกินครับ แล้วมัน ก็เป็นโรคเบาหวานแล้ว คนข้างๆ ยายเขาก็กินกันครับ แล้วมัน เป็นโรคเบาหวาน มีอาการแสดงนะ เฮากินเข้าไปแล้ว อาการมันก็เมา เมาบ่ เมาๆ ครับ เช็คดูเรื่องนี้อีหยังเสียหายบ้าง อันนี้ก็อายเนี่ย เดี๋ยว เดี๋ยวผมเช็คมันก่อน เสียหายมีหยังเสียว่า เช็คเบิ่ง บ่มีก็มีค่าได้ห้ามแล้วบ่ อ่ะดู อันนี้ดูก่อน ไม่มีอะไรหรอก เขาให้เบิ่งเดี๋ยว โอ้ ก็เบิ่งอยู่นำกันนี่ นี่ครับ โอ้ยเนี่ยครับ แค่จัดห้องนอนเดี๋ยวดึง ครับ ขอบคุณมากครับ โอ้ เป็นไง บ่เป็นหยังครับ ผมก็บริสุทธิ์ ผมก็ให้คนนะครับ นี่แหละ ตำรวจมา นี่แหละ ทำนี่แหละ บ่เจอมันก็ไป เออ อันเล็กๆ น้อยๆ เขายังมา เขาก็มาพิสูจน์เบิ่งแล้วมันบ่เป็นความจริง เขาจะได้รู้ ไปเตี้ยไป อาจจะได้ให้บ้านจะได้รู้ว่า เออ ลูกหลานบ่ได้เกี่ยว บ่ได้เกี่ยวกับยาเสพติด บ่หยัง สบายใจตัวครับ เดี๋ยวก็บ่เจอ เดี๋ยวก็บ่เจอ เพราะว่าบ่เล่น ผมบ่เล่นอยู่แล้ว ครับ เอานี่ก็ได้ ผมบ่เล่นพวกนี้ มีต้น ต้นบ้านดาวครับ ก้านแดงครับ เอามา ก้านแดงคือกันครับ อย่าจักต้นนะ เอาจักสองบ่ เอาจักก้านแดง เอาจัก สองต้น 10 ต้น 10 ต้น เออ เดี๋ยวผมสั่งมาให้ครับ เออ เดี๋ยวอะ ต้นใหญ่อยู่ ติดตามบ่ ติดตาครับ ปันนะครับ เอ๊ะ มันลดราคาได้อีกบ่เจ้า ครับ 10 ต้น มัน 300 ละ แต่ผมไปลองห้าม โอ้ย กินกันได้เกินเนี่ยก็บ่โห บ่โห อย่าพูดใคร นายเราเฮ็ดโรงงาน ต่างประเทศ ได้ครับ เดี๋ยวผมห้ามให้ครับ วันไหน 50 ต้น ถ้ามันอันเนี้ย ถ้าน้องมันเนี้ย โรงงานเป็นพันกว่าล้านแล้ว โอ้ ทั้งโรงงานนะ เราส่งต่างประเทศ เข้าใจปะ ฮะ นายอยู่กรุงเทพฯ เราบอกว่าให้ปลูกได้เลย ว่าเราอีมารับซื้อ ก็เลยลองอีเฮ็ด ลองอีปลูกเล่นๆ ไปก่อน โอเคครับ ผมอีห้ามเบิ่งให้ครับ เออ ก็เอา 10 ต้นบ่ครับ เออ เอา 10 ต้นก่อน เดี๋ยวปลูกเล่นก่อน เดี๋ยวเป็นก้านแดงเด้อ ครับ เอาก้านแดงครับ เออ เดี๋ยวเข้ามาเอาเด้อ สั่งไปก่อนนะ แล้ววันนี้บอกกันนะครับ เออ 10 ต้น 3,000 เอา 2,800 ได้บ่ เอา 10 ต้นนะ 2,800 บ่ เออ เอา 10 ต้นครับ 10 ตน 2,800 เดี๋ยวผมถามน้องให้ครับ พี่ดาวให้ 2,800 นะ มีเบอร์บ่นะ ครับ เอาเขียนเบอร์มาให้เบิ่ง